আসসালামু আলাইকুম গাইস, আশা করি আপনারা আছইন ভালা। আলহামদুলিল্লাহ, আমিও আছি ভালা। তো আজকের ব্লগটা অইছে গিয়া মাধবপুর লেক। তো সবাই আশা করি থাকবা, আর ঘুরতে না ঘুরতেই আইলো আমরার ব্লগ 3। তো আশা করি আমারে সবাই একটু বেশি বেশি করে সাপোর্ট করবা। আর যদি ভিডিওটি ভালা লাগে অবশ্যই like, comment, share করবা, আর অবশ্যই সাবস্ক্রাইব করবা আমরা নতুন নতুন ভিডিও পাওয়ার লাগি। তো আমরা যাইগি, আর আমরার লগে থাকুক্কা, রাস্তার ভিউটা দেখুক্কা। ওকে। সো গাইজ, এখন আমরা আইছি মাধবপুর লেকো। তো আইয়া দেখলাম অনেক সুন্দর এবং মাত্র আইয়া ঢুকছি, প্লেসটা অনেক সুন্দর লাগছে, আর রাস্তার ভিউটাও অনেক ভালা লাগছে। তো আপনারা আমরার লগে থাকুক্কা, আর আরও কিছু ভিউ আছে দেখুক্কা, আজকে আরও মজা অইবো। ওকে। সো গাইজ, এখন আমরা দেখতাম পারতাম আমরার সাইডে একজন গেস্ট আছইন, নাকি স্থায়ী ভাই। তো তাইন স্থানীয় জায়গাটার সম্বন্ধে কিছু জানবো। তো আর আমরার লগে। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। কিতা খবর ভাই? আমি আছি ভালা, বউ বা। তো এই জায়গাটা ভাই মানুষ আয়নি ঘুরার? ও, অনেক মানুষ আয় তো বা। প্রচুর মানুষ আয়। আমি তো শুনলাম যে জায়গাটার অনেক নাম আছে। তো ওই জায়গাটাত কিতা সবরে কিতা ঢুকতে এলাও করা অয়নি? সব বলতেও তো যারা বাইরে থেকে আয় তারা পারে আর কি, স্থানীয় কম ঢুকায়। তো আমরা জানতে পারলাম যে এই জায়গাটাত সবাইও ঢুকতে পারবা, ঈদেও তো সব সময় ঢুকতে পারবা না। ঈদের সময় কিছু ছাড় দেয় ওটাই আর কি, এই সব মানুষ ঢুকতে পারে। ও আচ্ছা, তো আমরা জানতে পারলাম যে আপনারা সবাইও আইতে পারবা। তো কিছু মনে হয় টেকাও লাগে যদি আপনারা গাড়ি লইয়া আইতে চাইন, বা এই জায়গাটাত অনেক নায়ক নায়িকাও আইয়া শুটিং করইন, ইয়ে করইন, অনেক নায়ক নায়িকাও আইছে না নি? জি, আইছে। এই জায়গাটাত অনেক নায়ক নায়িকাও আইছে। আর আলহামদুলিল্লাহ, এই জায়গাটাত আইয়া আপনারার অবশ্যই ভালা লাগবো, আর আমারও অনেক ভালা লাগছে। আর আপনারা কিতা এই জায়গাটা সব সময় নি আইন? জি, জি। তারা এই জায়গাটাত সব সময় আইয়া আড্ডা দেইন, মজা করইন। এই জায়গাটাত সবারও ভালা লাগছে, তো আপনারার অবশ্যই ভালা লাগবো। সো গাইজ, আপনারা দেখতে পারলা এই জায়গাটাত আইয়া আমার খুব বেশি ভালা লাগছে। আর আপনারার কিলা লাগছে আমি জানতাম না, অবশ্যই এই জায়গাটা ভালা লাগবো। আর অনেক সুন্দর জায়গা কমলগঞ্জর মাঝে, লেক কইলে সবে চিনে, পুরো বাংলাদেশের মধ্যেই চিনে মাধবপুর লেক কইলে। আর এই জায়গাটার মধ্যে অইছে গিয়া লেক কইলে সবেই চিনে। তো ভিডিওটা যদি ভালা লাগে অবশ্যই সাবস্ক্রাইব করি আমরার পাশে থাকবা, আর অবশ্যই ভিডিওটা ভালা লাগবো।